వెల్కమ్ టు భాగ్యలక్ష్మి టాక్స్. హలో ఎవ్రీవన్, ఇదేంటని చూస్తున్నారా? ఇదేం లేదండి. ఈ ప్రోడక్ట్ నేమ్ వచ్చేసి ఓమ్రన్ కంప్రైజ్ నెబ్లైజర్ అండి. ఇది ఎందుకు యూజ్ చేస్తారంటే చిన్నపిల్లలకి సర్ది దగ్గు వల్ల తెమడ అనేది చేరుతుంది. ఆ తెమడ కరిగిపోవడానికి ఈ ప్రోడక్ట్ని యూజ్ చేస్తారు. ఈ ప్రోడక్ట్ ఎలా ఉందో దాన్ని ఎక్స్ప్లెనేషన్ చేస్తా. దీనిని ఇన్హలేషన్ టాప్ అంటారు. దీనిని మెడిటేషన్ ట్యాంక్ అంటారు. ఇది కిడ్స్ మాస్క్, ఇది హెల్డర్ మాస్క్. దీనిని మౌత్ పీస్ అంటారు. దీనిని వేపరైజర్ హెడ్ అంటారు. దీనిని ఫిల్టర్ అని అంటారు. ఇలా గ్లూకోజ్ ఇచ్చి దీనికి 2 మెడిసిన్స్ ఇస్తారు. ఇప్పుడు దీన్ని ఎలా యూజ్ చేయాలో చూద్దాం. ఇప్పుడు దీనిని ఇక్కడ ఫిక్స్ చేసుకోవాలి. మెడిటేషన్ ట్యాంక్కి ఇక్కడ ఇన్హలేషన్ టాప్ని యాంటీ క్లాక్ వైజ్గా తిప్పుకోవాలి. తిప్పుకున్న తర్వాత ఇప్పుడు ఈ మాస్క్ని ఫిక్స్ చేసుకోవాలి. ఇప్పుడు లిక్విడ్ ఎలా యూజ్ చేయాలో చూద్దాం. లిక్విడ్ని వేసుకొని 4 వరకు వేసుకొని ఒక ప్యాకెట్ మొత్తం వేసుకోవాలి. వేసుకున్న తర్వాత మళ్ళీ ఇక్కడ యాంటీ క్లాక్ వైజ్గా తిప్పుకోవాలి. తిప్పుకుని ఇక్కడ ఆన్ ఆఫ్ బటన్ అనేది ఉంటుంది. ఇప్పుడు ఆన్ చేస్తే ఇట్లా వస్తుంది సౌండ్. అట్లా 3-4 టైమ్స్ పెట్టి మళ్ళీ సెకండ్ ప్యాకెట్ని కూడా అలాగనే యూజ్ చేయాలి. అలా 3-4 టైమ్స్ చేసి తీస్తే వాళ్ళకు లోపల ఉన్న తెమడ అనేది పోతుంది, లోపల కరిగిపోతుంది. అలా 3 డేస్ చేయాలి. ఇది మీకు అన్హెల్దీ అయితే కాదు. మీకు అంత డౌట్ ఉంటే మీ దగ్గరలో ఉన్న డాక్టర్స్ని కన్సల్ట్ అయ్యి అడిగి తీసుకోండి. ఇది ఎక్కడ అవైలబుల్గా ఉంటుందంటే మెడికల్ స్టోర్లో కూడా అవైలబుల్గా ఉంటుంది. ఈ ప్రోడక్ట్ కోడ్ వచ్చేసి NE-C106. వీటిని ట్యాప్ వాటర్తో కూడా కడుక్కోవచ్చు. ఈ ప్రోడక్ట్ రేట్ వచ్చేసి 1820 రూపాయలండి. నా ఎక్స్ప్లెనేషన్ మీకు అర్థం కాకపోతే ఇక్కడ ఎలా యూజ్ చేసుకోవాలో కూడా ఉంటుంది. దీని ప్రకారం యూజ్ చేసుకోవచ్చు, ఈజీగా యూజ్ చేసుకోవచ్చు దీన్ని. లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.